그래도 그나마 나은 것 같아. 처음에 했던 것보다. 처음보다 나았던 굳이 이거를 엔딩. 일단 소감도. 그냥 말씀을 항상 드렸는데 이거를 진짜 너무 기쁜 것 같습니다. 희생이 너무 멀어요. 멀어요. 저거 좀 울리는 포즈 아닐까? 진짜 네. 말 진짜 많이 했잖아. 그냥 그 꿈만 같다. 그게 방송 안 나와. 그러니까 방송에서는 아니고 얘기하고 몇 시간 되지도 않죠? 진짜 몇 시간 동안 그러면 같은 경우는 아니, 진짜 그 일화를 얘기 한번 해주면 안 돼? 나한테 삐진 거. PT 계속 이제 PT 쌤이랑 계속 얘기를 하는데 계속 희생 형이랑 할 수 있다. 할 수 있어. 좋네. 내일. 자, 기대는. 자. 인터넷 최대한 좋은 모습으로 맞아요. 첫 앨범. 우리 팀의 형 이제 이렇게 안 나왔네. 님이 주신 이제 질문입니다. 근데 이거 비공식 얘기긴 한데 저는 태어나서 여기 아일랜드 친구들한테 사람 닮았다는 소리 들어본 그리고 저는 무식 그건 어쨌든 그래서 이제 그러면 이제 니키부터. 동물의 성격이 뭔지 몰라. 외모지. 외모 뭔가 닮은 정도. 자기야. 살짝 니키는 완전. 와 진짜. 와 이런 저는 왜 나오죠? 희생 형도 딱 한번 메인 이게 내 그만큼 이게 이게 진짜 엄청 메인 중요한 소감 한번 말하고 그냥 좋을 것 같아요. 순서대로보다는